도둑 도둑이다! 양배추를 훔쳐간 도둑 양배추 도둑이다 내꺼야 보이보이 양배추 도둑이야 양배추 도둑이다 내꺼야 내꺼야 화이페이 양배추 좋아? 양배추 양배추 도둑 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 취미 양상추 먹을까? 도둑 도둑 꼬로고 도둑 꼬로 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 왜 갑자기 다 뭐해들었지? 왜이빼가 고를거야? 왜이빼 염소가 됐어? 왜이빼 어디가? 왜이빼가 고를까? 왜이빼가 고를까? 왜이빼가 고를까? 큰거 먹을래? 누가 먹을거야? 진짜 귀한하네요 양상추를 좋아하다니 또 먹을거야? 진짜 내다 얘 만나네 콜빼 맛있어? 다이어트하려나 봐 양상추 ASMR 서울이에요 아삭아삭 아삭아삭 새거 먹으려고 새거 먹으려고 새거 싫어? 새거 먹으려고 새거 먹으러 새거 먹으러 다 먹었어? 다 먹었어? 다음 영상에서 만나요.